สบายดีพี่น้อง สบายดีเบิดทุกผู้ทุกคนเด้อ สุหม่องสุบ่อน ว่าฝั่งไทยฝั่งลาวหรือว่าอยู่ต่างประเทศพี่น้องเอ้ย พบพ้อกันคือเก่าพี่น้องกับช่องสาวบัวไล มื้อนี้กะพากันสิจกเตา เอาฟืนลงเตา แม่มี ครอบครัวแม่มีแล้วก็ครอบครัวสาวบัวไลพี่น้องเอ้ย ซอยกันพี่น้อง แม่มีนะเพิ่นจกถ่าน นี่วิธีเพิ่นจกถ่านเพิ่น อันนี้เป็นผนัง บัดเวลาเฮาสิอัด เฮาก็เอาตัวนี้เปอะใส่ เอาขี้ตมอัด เอาไปเผาบ่รู้จัก อันนี้นะยัน ไม่ถ่านผมนี่ น่ะ ไปเผาไปแล้ว พี่น้องขี้ฝุ่น ผมนี่ อ๋อ ไปเผาเบิด มันบ่ทันได้เหมาะบ่จักคือฮ้อนแท้ เอ้า ห้องน้ำมื้อนั้นกูลงไปนั่นก็สิมานะ อ้า ผมนี่มันบ่บอกอ้าย นี่ เว้าแล้วนะ เฮาบอกเลยเด้ เฮาอัน พวกเจ้ย มาอันจกอันนั้นอ้ายฮ้อนนะ เอาเสียมจกนั้นมากวาดออก เอาเสียมถ่านมาครับ มันฮ้อนแฮง พวกเจ้ยมาจกมาขุดข้างนะ พวกเจ้ยน่ะขุดข้างนี่แล้ว มันอ้ายฮ้อนมันออกมา แล้วก็เอาขี้ตมมาปิด มาแล้วเพิ่นว่า โอ้ย มันเหมาะว่าซั่น แม่มีว่ามันเหมาะ หมายมันบ่เหมาะติ มันยังฮ้อนอยู่ สิมาใกล้ๆ ก็เจอขนฟืนมา ฮะ เห็นบ่ ขาดังอีกแหละ บ้านนั้นถ้าผู้นาเฮือนไปเท่าไรหลัง อุดมไซเฮ้ย เมื่อวานนี้นะจานนั่นแล้วมันแห้งนะ อันแนวลมอะ ลมแห้งๆ อุดมไซนั่นเฮือนไปนั่น จนว่าพิลึก สองสามหลังพุ้น เขาจะย่ามเลยใส่บ่ งามเลย เขาจะคนไปหามาใส่บุญก็เลยเลยอย่าอะไร ไปบ่ได้เนี่ย เขาจะย่ามมาใส่ หัวบ้านพุ้น เออ มันไปเท่ามือเขาว่าที่เจ้าบ่อัดปากมันน่ะ ลมมันแฮง ลมแฮงเลย มันเจ้าบ่อัด ออกนะแม่ ให้เราสวนออกนะ มันยังฮ้อนนะ สิฮ้อนนะซะดิ โอ้ มันฮ้อนเลย ฮ้อนเลยเด้อ โอ้ ป้าเถอะ ไหม้ยังบ่เบิด ไหม้ยังบ่เบิด เป็นเถ้าเบิดพี่น้องเอ้ย เป็นเถ้าจนเบิด สิว่าแนวใด โอ้ ปกติมันสิเต็มเพียงนะ มองบอกแล้วว่าอ้ายฮ้อน มืออยู่ มันก็บ่เหมาะคือเก่า มันสิอัดไปมันก็บ่เหมาะ คือกินไฟ มันฮ้อน มันเป็นเถ้า ไปตักน้ำมาไปลูกล่ะ ฟ้าดังหึมๆ มาแล้วพี่น้องเอ้ย ไม้ก็งาม แม่ลงแต่ไม้ใหญ่ๆ ติมองเลยเนี่ย ลงแต่ไม้ใหญ่ๆ พี่น้อง ลมมาแล้วไป เปิดไฟเดี๋ยวเอามาทอดนะ ไหนไม่ใช่เกาะ เอามาลูกหละน้ำนะลูก เอาดิ เอาเลยไหมน้ำละ น้ำ ให้อู้เลย พี่โอ้ โอ้พี่ลูก เกิดไฟต้องเอาน้ำฮดพี่น้องเอ้ย บ่เหมาะ มันจะอุขึ้นมา เนาะ เอ้า มันคือบ่อันนั้นซะ ฟ้าดังหึมๆ เลยพี่น้องเอ้ย ไอฮ้อนๆ ออกมาเลย ห้องไหม้บ่เบิด เอ้ย มันแม่น มันไหม้จนเป็นเถ้าพี่น้องเอ้ย แต่ว่ามันบ่มอด คือวานนี่ฝนตกห่ำเบิดมื้อ คือบ่มอดซะนะ มันบ่มอดพี่น้อง เราต้องเอาน้ำมาดับบาดนี้ เอาออกแม่ ห้ามกระตานะ มันบ่มอด ห้องอัน บอกได้ว่ามันบ่มอด เพิ่นว่าจก เพิ่นว่า โอ้ย มันมอด เพิ่นว่า ห้องฝนตกห่ำเบิดมื้อ ไปตักน้ำมาลูก เลย แถมผัดไหม้ จนอันนั้น จนสิเป็นเถ้า หมุนเบิดถ่าน ไข่ ฟ้าฝนเหมาะ ฟ้าฝนเหมาะ พี่น้อง ต้องเอาน้ำหด ซั้นสิเกิดภัย มันเกิดไฟบ่ไหวพี่น้อง เดี๋ยวถ่านนี่ แล้วเห็น ได้ก็เห็นได้ได้ ถ่าน ถ่านพี่น้อง ปกติหั้นนะ ได้ห้าสอบพู้นเลยเนาะ ปกติได้ห้าสอบถ่านนะ บัด อันนี้บ่ปกติ ไหม้เป็นเถ้าแถมผัดอันบ่มอดซ้ำ เอาน้ำอันน่ะ เอาน้ำมันมอด เอาสิว่าได้สิพี่น้องเอ้ย ถ่านถูกเลยพี่น้องเอ้ย บ่ได้ขาย เฮ็ดไว้ดัง ป๊าด ตกลงมา โอ้โห ให้เกียรติ ไหม้บ่เบิด ไหม้บ่เบิดพี่น้องเอ้ย พี่น้อง ถ่านจนหมุ่นเบิด บ่ได้เป็นก้อนเป็นหยังเลย อันนี้ก็รู้ ปากมันนี่ รู้นี่ ไม่มีเอาอัน ปากไฮมาอันนั้นใส่ เอาไฮมาอัดไว้ เอาขี้ต้ม เอาขี้ดินมาใหม่ เอาขี้ต้มไปอันนั้น ขวดมาเลาะเลาะหนึ่งนะ มันแล้วโพดนะ ตอนนี้กำลังสิเอาฟืนลงบาดนี้พี่น้องเอ้ย เฮ็ดเตากะทุกข์คือหยังเฮ็ดถ่านกะดิ แล้วก็ลม สังเกตแม่มีพี่น้อง เสื้อแดงเป็นเสื้อดำ คือว่าได้ซะ เขาไปขวัดอยู่เตา มันสิขาดอยู่นะ มาเอาแน่นเหล็กตัดนะ เหล็กตัดกะตัดหยังกะบ่เข้า เอาลงเลยตัด แต่มันบ่แจบ หยาบเลยคือ กำลังตัด มันก็เอามือเลย เอามือเลยดิ เห็นยังไงมัน